އަދި ދުވަހަކީ ދެވަނަ ދުވަސް ނޮވެމްބަރު މަހުގެ 1988. އަޅުގަނޑުމެން ސްކައުޓުން އެ ދުވަހުގަ ދިޔައީ މާލޭގެ މަގުތައްމަތީގަ ހުރި ވެހިކަލްތަކެއް ސާފުކުރުމުގެ މަސައްކަތުގަ. ކަންދިމާކުރި ގޮތުން އެރޭގެ ދަންވަރު 2 ޖަހާލާކަން ހާއިރު ގުގުރާ ފެށީމަ އަޅުގަނޑުމެން ނިންމާލާފަ އަޅުގަނޑު ގެޔަށް ގޮސް ވަދެ، އެއީ ކަސްޓަމް ސަރަހައްދުން ގޮސް ވަދެ ނިދީ އިނގޭތަ. ދެން އެރޭ ނިދުމަށްފަހު އަޅުގަނޑަށް މި ހޭލެވުނީ ވަރަށް ބިރުވެރި ހުވަފެނެއް ފެނިގެން. ހޭލެވުނުއިރުގަ ތަންގަނޑުގެ ނެއިބަރސް އައިސް އަޅުގަނޑުމެން ގޭގަ ތިބި. އަޅުގަނޑުގެ ބާލީސް އޮތީ ފަޅާލާފަ، ކަފަތައް ވަޔާ ފަންކާގެ އެނބުރެމުން ދިޔައީ އިނގޭތަ. ދެން މާ އިރުކޮޅެއް ނުވެ އަޅުގަނޑަށް އިވެން ފެށީ ބަޑީގެ އަޑު. އޭރަކު ނޭނގެ އިނގޭތޯ އެއީ ބަޑި ކަމެއް. އަޑުތައް އިވެން ފެށީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ބޭނުންވެއްޖެ ބޭރަށް ނިކުންނަން. އެހެން ނަމަވެސް މަންމަ އެއްގޮތަކަސް އަޅުގަނޑަކަށް ހުއްދައެއް ނުދިން ގޭން ބޭރަށް ނިކުތުމަކަށް. ދެން މިހެން ވަގުތުތައް ދިއުމަށްފަހު 5 ގަޑި ބައި ހާކަން ހާއިރު ފަތިހުގެ އަޅުގަނޑު ބައިސްކަލްގަނޑު ހިފައި ނިކުމެއްޖެ އިނގޭތޯ ގޯޅި ކަންމައްޗަށް. ޖަހާމުގުރި ގޯޅި ކަންމަތި، މިހާރުގެ އީވް ކްލިނިކް އެ ހުންނަ ތަން. މަންމަ އައިސް އެބަހުރި އިނގޭތޯ އަޅުގަނޑާ އެއްކޮށް ހަމަ. ދެން ކޮންމެއަކަސް މަންމަ ކޮންމެސް ކަމަކަށް ގެޔަށް ގޮއްސި. ދިޔަ ވަގުތުގަ އަޅުގަނޑާ އެއްކޮށް އެތާ ހުރި އަހުމަދު ކާރި އަޅުގަނޑު ބުނެފިން، އަޅުގަނޑަކަށޭ މިގޮތަކަށް މި ނުގޮހެއް ނުހުރެވޭނެ. އަޅުގަނޑަކީ މީ ހުވައެއްކޮށްގެން ހުރި މީހެކޭ. އެހެންވީމަ މި ވާނުވާ ބަލާފަ އެހީއަކަށް ބޭނުންވާ ކަމަށް ވަންޏާ އެކަން ކޮށްދޭން ޖެހޭ މީހެކޭ އަޅުގަނޑަކީ. އަޅުގަނޑު ނައްޓާލައިފިން އިނގޭތޯ ބައިސްކަލްގަ ފަރީދީ މަގު ގޮސް ރަތްވިލާޔާ ހިސާބަށް އަޅުގަނޑަށް ދެވިއްޖެ. ދިޔައިރުގަ އެގޭ ދޮށުގަ މީހުންތައް ހަލަބޮލިކޮށް އެބަ އުޅޭ އިނގޭތޯ. ނުތަނަވަސްކަން މަތީގަ މި މީހުން މި ފެންނަނީ. ކޮންމެއަކަސް އެމީހުންނަށް މަޝްވަރާ ކޮށްލާ ވާހަކަ ދައްކާލީމަ އެނގިއްޖެ ގެބިޔާނޯ ހިސާބުގަ، އެއީ މާފަންނު ބަގީޗާގެ އެ ހިސާބުގަ ކޮންމެސް މީހަކު ވަޒަން އަރާފަ ވެއްޓިފައި ވާހަކައެއް. އަޅުގަނޑަށް އެއްގޮތަކަސް ކެތެއް ނުކުރެވުނު. ހިތަށް އަރައިފި އަޅުގަނޑުގެ ވާޖިބު އަދާކުރުމަށް ދާން ޖެހޭނޭ ހަމަ އިނގޭތޯ. ވަރަށް ބާރަށް ބައިސްކަލް ނައްޓާލައިފިން އިނގޭތޯ. ދުއްވާ ގޮސް އާބުރުޒު ހިނގުން ފަރީދީ މަގު ގުޅޭ ކަންމަތި އެ ހިސާބަށް ދެވުނު ތަނަށް ފެނިއްޖެ މީހަކު އިނގޭތޯ. ބަލާލައިފިން. އަޅުގަނޑަށް ޔަގީންވި ދިވެއްސެއް ނޫންކަން އެއީ އިނގޭތޯ. ލައިގެން ހުރީ ގޮޅިޖެހި ގަމީހެއް، ނޫކުލައިގެ ސޯޓެކޭ ހަނދާންވަނީ. ހުސްފަޔާ ހުރީ. AK-47 ބަޑިއެއް އަތުގަ އޮތް. ދެން އަޅުގަނޑަށް މިހާރުވެސް އެބަ ފެނޭ އިނގޭތޯ ގެބިޔާނާ ދޮށުގަ ހަމީޒް އޮތްތަން. އަޅުގަނޑު އަތުންނާ ފައިންނާ އިނގޭތޯ، އިނގިރޭސިން ދިވެހިންސް ވާހަކަ ދެއްކުނު ކަންނޭނގެ އިނގޭތޯ، މި މީހާޔާ ވާހަކަ ދައްކައިފި. ކޮންމެއަކަސް އަޅުގަނޑަށް އެމީހާ އަތުގެ އިޝާރާތުން ބުނެފި ދިޔަސް އެންމެ ރަނގަޅޭ. އަވަހަށް ބައިސްކަލް ނައްޓާލީ އިނގޭތޯ. ހަޒާރުމާގެ މި އޭރުގަ ފެންޓަސީ އެތާ ހުންނާނެ. އެ ހިސާބަށް ދެވުނު ކަންނޭނގެ އިނގޭތޯ ހަމަ ރާސްލާފަ ކަންފަތް ކާރި ކޮންމެސް އެއްޗެއް ގޮސް ފާރަށް އަރައިފި އިނގޭތޯ. ލަފާ ކުރެވެނީ އުންޑައެއް ކަމަށް. ވަރަށް ބާރަށް އަޑުތައް އެބަ އިވޭ އިނގޭތޯ މިހާރު މި ބަޑި ޖަހަމުން ދާ އަޑު. އަޅުގަނޑަކަށް ކުރިއަށް ދާކަށް ނުކެރުނު. އާދެ، އަޅުގަނޑު ފަހަތަށް އަނބުރާލައިފި އިނގޭތޯ. އަނބުރާލާފަ ގޮސް ފެންފަޔާޒްގޭ މަގު މިހާރު އެފްޑީއައި ސްޓޭޝަން އެ ހުންނަ ތަނަށް. އެގެއަށް އަޅުގަނޑު ވަދެއްޖެ އިނގޭތޯ. ހަނދާންވާ ގޮތުން ވެއްޖާ ދީދިބޭ ގެ އެއީ. އެބޭފުޅުން ކާރި ވާހަކަ ދައްކާލައިފި. ނަމަވެސް އަޅުގަނޑު ކުރަން ބޭނުންވި ކަންތައް ކޮށްލާކަށް އެ ދޮށީ އުމުރުގެ ބޭފުޅުން އެއްބަހެއް ނުވި. އަޅުގަނޑު އެގެއިން ނިކުމެއްޖެ. ނިކުމެ މަގުމަތި ބަލާލި އިރުގަ ބަންޑާރަ މިސްކިތާ ދިމާލުގަ އަތަމާގެ، އަތަމާ ހާޑްވެއާ އިނގޭތޯ. އެ ހިސާބުގަ އަނެއްކާވެސް އެއްކަލަ ވައްތަރުގެ ދެ މީހުން AK-47 ހިފައިގެން އެބަހުރި. އަޅުގަނޑު ނިކުމެގެން، އެގެއިން ނިކުމެގެން އަނެއްކާވެސް ފަރީދީ މަގުން އަޅުގަނޑު މިދިޔައީ ރަތްވިލާޔާ ދިމާލަށް މިހާރުގެ ފެންޓަސީ ބޭކަރީ އިނގޭތޯ. އެ ގޯޅިން އަޅުގަނޑު ޝޭޑީ ކެބިން ކާރިން ގޮސް ޗާންދިނީ މަގަށް މި ނިކުންނަނީ. އިމާދު އޭޖެންސީ ގެޔަށް އަޅުގަނޑު ބައިސްކަލާއެކު ވަދެއްޖެ. ޗާންދިނީ މަގުން އަޅުގަނޑަށް ފެނުނު މަޖީދު މަގާ ދިމާލަށް ދާ އެއްކަލަ ކަހަލަ ދެ މީހުން އިނގޭތޯ. ކޮނޑުގަ ދެ ބަޒޫކާ އޮތް، ކޮންމެ މީހަކު ކޮނޑުގަ އެކަތި އިނގޭތޯ. އަޅުގަނޑު މަޑުކޮށްލައިގެން ދެން އެގޭގަ ހުރީ. އެ ވަގުތުގަވެސް އަޅުގަނޑުގެ ހިތް އަޅުގަނޑަށް އަބަދުވެސް މި ބުނަނީ ހަމީޒަށް އެހީވާން ދާށޭ. ދެން އެހެންނަމަވެސް އެކަނި ދާންވެސް އެބަ ފަސް ޖެހޭ އިނގޭތޯ. ދެން އެމިހެން ހުއްޓާ އަޅުގަނޑުގެ ރައްޓެހި ޓީވީ މޯލްޑިވްސްގެ މަސައްކަތްކުރާ ހުސެންއާ ދިމާވެއްޖެ. ދިމާވެގެން ހުސެންއާ އަޅުގަނޑާ ދެމީހުން އަނެއްކާސް މި ނައްޓާލީ ގެބިއާނާ ދިމާލަށް ދާން އިނގޭތޯ. ދިޔަ މަގުމަތިން ޕާކް، ސަލްޓަން ޕާކް ކާރިއަށް ކޮންމެސް ދިވެހި ބަޔަކު އުޅޭތަން ފެނުނު ހަނދާން ވޭ. މަޑުކޮށްލާފިން އިނގޭތޯ ގެބިއާނާ ކާރިއަށް. ވަރަށް ދެރަ. ހަމީދު ދުނިޔޭގަ ނެތް އިނގޭތޯ. އަޅުގަނޑަށް ކޮށްދެވޭނެ ކަމެއް ނެތް. އެވަގުތުގަ އަޅުގަނޑު ހަމީދު ރަނގަޅުނަމަ އަޅުގަނޑު ވިސްނާން ހުރީ އޭނައަށް އެހީތެރިކަން ދީ ގެނައުމަށް އިނގޭތޯ. މިވަގުތުގަ ވެސް ހަމަ ބަޑި ޖަހަމުން އެބަ ދޭ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ދެރަ ހަމީދު އެ ގޮތަށް ދޫކޮށްލާފަ. އަޅުގަނޑު އަނެއްކާވެސް ދިޔައީ. ގޮސް ޕެމްޕިއާސްގެ ހުންނަ މަގަށް އަޅުގަނޑު ވަދެއްޖެ. އެވަގުތު ހިތަށް އެރީ ތީމުގޭ ދޯ ރައީސްގެ ގަނޑުވަރު އިނގޭތޯ. ހަބަރު ބަލާލަން ވެއްޖެ. ގޮއްސީމަ ހިސާބަށް. ދިޔައިރުގަ އެތާގަ ދެ ދިވެހި ސިފައިން އިނގޭތޯ. އެއީ ހަނދާންވާ ގޮތުން ވިޔަ ޕްރައިވެޓް މީހަކާ އެއްފަން އެރި މީހަކާ ހުރީ. އެކަކު އަތުގަ އޮތީ ފިސްތޯލެއް، އަނެކަކު AK-47. ކޮންމެސް އެކަކުގެ ނިއްކުރި ކުޑަކޮށް ހަލާކުވެފަ ހުރީ. އެބޭފުޅުންނާ ވާހަކަ ދައްކާލާ އެބޭފުޅުންނަކަސް ވާގޮތެއް ނޭނގުނު އިނގޭތޯ. އަޅުގަނޑު ބުނެފީމު އަންނާނަމޭ ވާގޮތެއް ބަލާފަ. އަޅުގަނޑު އަނެއްކާވެސް ބައިސްކަލަށް އަރާ އިނގޭތޯ. މިހާ ހިސާބުގަ އަޅުގަނޑާ ހަސަންއާ ދެމީހުން އެބަ އުޅޭ އިނގޭތޯ. ގޮއްސީމު މިހާރުގެ ރީޕް ސައިޑާ ދިމާލަށް އިނގޭތޯ. އެއިރުގެ ޑިއުޓީ ފްރީ ޝޮޕްސް އެތާގަ މި ހުންނަނީ. ދެވުނު ކަމެއް ނޭނގޭތޯ މީ އެންމެ ގަދަޔަށް ބަޑި ޖަހާ ހަދާ ތަން މި ފެންނަނީ އިނގޭތޯ. ދެން އެވަގުތުގަ އެބަ ފެނޭ މި އޮޑިދޯނި ފަހަރުން ނަގާފަ ތިބި މީހުން މިހާރު އެއޮތް ޕާކު ތެރޭގަ އަތުރާފަ އޮތްތަން އިނގޭތޯ. މި މިހާރުގަ ކުރީގަ ވެއްޖެ އައިލާ ބިލްޑިން ހުންނާނެ. އެހިސާބުގެ އެތާގަ ފުރަތަމަ ފަންގިފިލާއެއް ހަނދާންވަނީ. އަނެއްކާވެސް AK-47ގެ އޭގެ މީހެއް އަޅުގަނޑާ ދިމާލަށް ބަޑި ދިއްކޮށްގެން އެބަ ހުރި އިނގޭތޯ. އަޅުގަނޑު އަނެއްކާވެސް ރިކުއެސްޓް ކޮށްފިން އަޅުގަނޑަށް އެބަ ފެނޭ މިހާރު މީހަކު އަންނަތަން އިނގޭތޯ. ދެން އޭނަވެސް ހަމަ އިޝާރާތުން ދައްކާލައިފި އެކޮޅަށް ދާން. ގޮއްސި އިނގޭތޯ. ދިޔަ ވަގުތު މި ފެންނަނީ ވަޒަނެއް އަރައިގެން އައި މީހާ އިނގޭތޯ. އެއީ އަބްދުލް ނަސީހު. އަޅުގަނޑު އޭނަ އަތުލަފި ކޮށްފިން އިނގޭތޯ ހަމަ ކިރިޔަ ކިރިޔާ. ދެން ނަގައިގަނެގެން މި ކަންމައްޗަށް ގެނައީ. ގެނައިތަން ދެން ދެމީހުން ވެގެން އެހީވެގެން އަޅުގަނޑު ގެންގޮސް މިލަނީ ޕެމްޕިއާސް ގެޔަށް މިހާރު އިނގޭތޯ. ޕެމްޕިއާސް އާ ގެޔަށް. ލީއިރުގަ އަޅުގަނޑު މިއޮތީ ހަމަ އެއްކޮށް ބްލަޑް އިނގޭތޯ އަޅު މުޅި ގައިގަސް އޮތީ. އެގޭގަ ބާއްވައިގެން އަޅުގަނޑުގެ މަޤްޞަދަކަށް ވީ އޭނަގެ ލޭ މަނާ ކުރުން އިނގޭތޯ. ބެލިއިރުގަ އެބޭފުޅާގެ ވާތު އަނދުރާ މީނަ ވަޒަން އަރާފަ ބުރަކަށި ކަނާތްފަޅި ނިކުމެފަ އިނގޭތޯ. ގާތްގަނޑަކަށް ބުރަކަށީގަ ހުރި 2 އިންޗި ވަރު. ދެން އަޅުން ފަރުވާ ދިނީ އިނގޭތޯ. ލޭ މަނާ ކުރީމަ އަޅުގަނޑަށް އެ ގޭތެރެއިން ފުރިހަމަ އެހީތެރިކަން ލިބުނު. ދެން މިހެން ބާއްވާފަ އެ ގޭގެ މީހުން ވެސް މަސައްކަތް ކޮށްފި ޑޮކްޓަރެއް ހޯދޭތޯ، އެމްބިއުލާންސް ލިބޭތޯ. ނުލިބުނު އިނގޭތޯ. ކޮންމެއަކަސް އަބްދުލް ނަސީހު އެއްވެސް އިރެއްގަ އޭނަ މުޅިން ހޭނެތިގެނެއް ނުދޭ އިނގޭތޯ. ވާހަކަ ދައްކައިގެން އޭނަގެ ގެ އަޅުގަނޑަށް އޮޅުން ފިލުވައިފިން. އެ ހިސާބުން އަޅުގަނޑުމެން ދެމީހުން ވެގެން އަބްދުލް ނަސީހު ނަގައިގެން އަނެއްކާސް ހިނގާ މިގަތީ އޭނަގެ ގެޔަށް ގެންދަން. އެ ގެ މި ހުންނަނީ މާފަންނުގަ މި ކިންގް ގަސްދޮރުގެ ކާރި އިނގޭތޯ، ނަސީމީ ގެ. ގެންގޮއްސަ ހިނގާގަތްތަނާހެން އަޅުގަނޑު ހަނދާންވާގޮތުން ފެންޓަސީ ބޭކަރީއާ ހިސާބު އަޅުގަނޑާ އެހެން ބަޔަކާ އެއީ ޔޫސުފް ރަފީއު ޔޫސޭއާ ވެސް ދިމާވޭ އިނގޭތޯ. އެ ހިސާބުން އެމީހުންގެ އެހީތެރިކަމާއެއްކޮށް އޭނަގެ އަސްލު ގެޔަށް މި ގެންދެވުނީ. ގެންގޮސް އެތަނަށް ދެވުނުއިރު އަނެއްކާވެސް އެއްކޮށް ހަމަ ލޭ މުޅި ގައިން އެބަ ހުރޭ އިނގޭތޯ. ލޭ މަނާކޮށްދީފި އިނގޭތޯ. ﷲ ކުޅަދުންވަންތަކަން އަޅުގަނޑަށް އެކަން ކޮށްދެވިއްޖެ. ދެން ޔޫސޭ ދިޔައީ ޑޮކްޓަރ އަޒީޒް ބަލާ. ގޮސް އަޒީޒް ގެންނަވާފަ، އަޒީޒް އެބޭފުޅާ މި ބޭސް އަޅާ ދީފަ، އައިވީއެއް ގުޅާފަ އިނގޭތޯ. އޭރު މިއޮތީ ފަތްޖެހި އެނދުގަ. ދެން ފަތްޖެހި އެނދު އެވަގުތުގަ އެތަނަށް އިތުރު ދެ ސިފައިން އަޅުގަނޑު ހަނދާންވޭ އަނިޔާވެގެން ގެނެވުނު ބޭސްފަރުވާ ކުރެވުނު. ދެން އެހިސާބުން ފަތްޖެހި އެނދު އަޅުގަނޑުމެން މި ލަނީ ކިންގް ގަސްދޮރުގޭ ދޮށުގަ އޮންނަ އަތްގާޑިޔަލެއްގެ މައްޗަށް އިނގޭތޯ. ލާފަ އަތްގާޑިޔަލުގަ މި ބޭފުޅާ ގޮވައިގެން ޔޫސޭމެން މި ދިޔައީ އިނގޭތޯ. މި ހިސާބަށް ދިޔައިރު މި ވަގުތަކީ އަޅުގަނޑު އަނެއްކާވެސް އަޅުގަނޑު މަންމަ އެނގިގެން އަޅުގަނޑު ގެއިން އަޅުގަނޑު ބަލާ ފޮނުވާފަ ހުރީ. އެހެންވީމަ އަޅުގަނޑަކަށް ނުދެވުނު ޑޮކްޓަރާ ހިސާބަކަށެއް އިނގޭތޯ. ދެން ޔޫސުފް ރަފީއުމެން އެ ބޭފުޅާ ގޮވައިގެން ހޮސްޕިޓަލަށް މި ދިޔައީ. އަޅުގަނޑު ޓީވީ މޯލްޑިވްސްގަ އޭރުގަ މަސައްކަތް ކުރަމުން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑަށް ލިބުނު ވަރަށް ގާތުން މި މުޅި މަންޒަރު ބަލާލުމުގެ ފުރުސަތު އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު އަމިއްލަ ކެމެރާއެއް ގެންގުޅޭތީވެ އަނެއްކާ އަޅުގަނޑަށް އިތުރު ފުރުސަތުތަކެއް ލިބުނު. ދެން އެ ޒަމާނަކީ މި ފޮޓޯ ނެގުން މަނާ ޒަމާނެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ފޮޓޯތައް ނަގާލަން ލިބުނު. އެގޮތުން މި ދޮށިމޭނާ ބިލްޑިން މި އޭރުގަ ބުނާ ގޮތުން ނަމަ ބާޣީން އެންމެ ފުރަތަމަ ވަންނަން ވެގެން ފަޅާލި ދޮރު އިނގޭތޯ މީ. ދެން އޭގެ އިތުރަށް ހަމަ މުޅި އެންއެސްއެސް ދޮށް އަޅުގަނޑުމެންނަށް ފެނުނު. އިނދޭނުންތޯ ކަންމަތީގަ ގޮއްވާލާފަ އިންނަ ބާގަނޑު ވެސް ދެއްތޯ. ދެން އޭގެ އިތުރުން މި ރަހީނުކޮށްގެން މި ބޯޓަށް ގެންދިޔަ މީހުން ދެއްތޯ. އެމީހުން ގެނައި މަންޒަރާ އިނގޭތޯ. ދެން އަނެއްކާ ތަމަޅަ ޓައިގަރުން މާލެ ބާލައިގެން އިނގޭތޯ ގެންގުޅުނު މަންޒަރުތަކާ. މިހެން ގޮސް ދެން އެ ދިމާވެފަ ހުރި ހުރިހާ އެއްޗެއް އެންމެ ކައިރިން އެންމެ ފުރަތަމަ ފެނުނު އެކަކަށް ވާނެ ކަންނޭނގެ އަޅުގަނޑު ވެސް އިނގޭތޯ. އަޅުގަނޑުގެ އުމުރަކީ ގާތްގަނޑަކަށް 20 އަހަރު އިނގޭތޯ މި ހާދިސާ ހިނގައިގެން ދިޔައިރު. އަޅުގަނޑު ބިރުވެރިކަމެއް ނެތި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު މިކަމަށް ކުރިމަތިލާން މި މެދުވެރިވީ ގޮތަކީ، އަޅުގަނޑުގެ މައިންބަފައިން އަޅުގަނޑަށް ދީފަ ހުރި ތަރުބިއްޔަތު އިނގޭތޯ. ދެވަނަ ކަމަކަށް އަޅުގަނޑަކީ ކަބް ސްކައުޓް، ސްކައުޓް، ސްކައުޓް ލީޑަރެއް އިނގޭތޯ. އެހެން މި ހަރަކާތުގެ ތެރެއިން އަޅުގަނޑަށް ދަސްވެފަ ހުރި ކަންތައްތައް. ހިތާމަޔަކީ، މިހާރު އަޅުގަނޑުމެން އެ ދުވަސްވަރުގަ ސްކައުޓިންގަ އަމަލު ކުރަމުން ދިޔަ ގޮތްތައް މަދުވެގެން ދާކަން، އެ ރޫހު ގެއްލިގެން ދާތަން އިނގޭތޯ. އެ ކަން ރަނގަޅު ކުރެވިއްޖެ ނަމަ، މުޖްތަމަޢަށް ވަރަށް ފައިދާ ކުރަނިވި މީހުންތަކެއް ބިނާވެގެން އަންނާނެ. އެ ދުވަސް އިނގޭތޯ އެންމެ ބޮޑަށް ދެކެން ބޭނުން މިވަނީ.